హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మీ ముందుకు లేటెస్ట్గా సెంట్రల్ గవర్నమెంట్ జాబ్ నోటిఫికేషన్ అయితే తెచ్చేసా. ఇక లేట్ చేయకుండా వీడియోలకి వెళ్ళిపోదాం. ఈ జాబ్ నోటిఫికేషన్ వచ్చేసరికి రైల్వే రిక్రూట్మెంట్ బోర్డ్ నుంచి సంబంధించిన జాబ్ నోటిఫికేషన్, గవర్నమెంట్ ఆఫ్ ఇండియా, మినిస్ట్రీ ఆఫ్ రైల్వేస్. ఇంకా జాబ్ డీటెయిల్స్లోకి వెళ్ళే ముందు మన ఛానల్ని ఎవరైనా కొత్తగా చూస్తున్నట్లయితే ప్లీజ్ లైక్ చేసి సబ్స్క్రైబ్ చేసుకుని పక్కన బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. ఎందుకంటే ఇలాంటి లేటెస్ట్ గవర్నమెంట్ జాబ్ నోటిఫికేషన్స్ మన ఛానల్లో డైలీ అప్లోడ్ అవుతూనే ఉంటాయి. దాంతోపాటు కాంట్రాక్ట్ బేస్డ్ జాబ్ నోటిఫికేషన్స్, అలాగే వర్క్ ఫ్రమ్ హోమ్ జాబ్ నోటిఫికేషన్స్ మన ఛానల్లో డైలీ అప్లోడ్ అవుతూనే ఉంటాయి. అస్సలు మిస్ కాకూడదంటే ప్లీజ్ వెంటనే సబ్స్క్రైబ్ చేసుకోండి. ఎందుకంటే నోటిఫికేషన్ ద్వారా మీకు ఫస్టే ఈ నోటిఫికేషన్ అయితే మీకు అందుతుంది. ఇంకా లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. రైల్వే రిక్రూట్మెంట్ ఆఫ్ బోర్డు, దీనికి వచ్చేసరికి ఏజ్ లిమిట్ 18 సంవత్సరాల నుంచి 33 సంవత్సరాల లోపు వారు ఎవరైనా అప్లై చేసుకోవచ్చు. ఇందులో కొన్ని వేకెన్సీస్ అయితే మనకు క్లియర్గా మెన్షన్ చేశాడనమాట. దాదాపు 4,000 పోస్టుల వరకు అయితే ఈ జాబ్ నోటిఫికేషన్ వదిలాడు. ఇందులో ఏజ్ రిలాక్సేషన్ కూడా ఉంది. అలాగే అకార్డింగ్ టు పేరా అంటే ఏజ్ రిలాక్సేషను, డేట్ ఆఫ్ బర్త్ ఆఫ్ క్యాండిడేట్ షుడ్ బి బిట్వీన్ ది డేట్స్ గివెన్ బిలో. అంటే ఈ డేట్స్ మధ్యన అయితే వాళ్ళు ఉండాలన్నమాట. అంటే ఏజ్ గ్రూప్ ఇన్ ఇయర్స్ 18 సంవత్సరాల నుంచి 33 సంవత్సరాలు. అప్పర్ లిమిట్ ఆఫ్ డేట్ ఆఫ్ బర్త్ అంటే యూఆర్కు, ఈడబ్ల్యూసి వాళ్ళకైతే 2/7/1991 నుంచి వాళ్ళైతే అప్లై చేసుకోవచ్చు. అలాగే ఓబీసీ క్యాండిడేట్స్ అయితే 2/7/1988 నుంచి తర్వాత పుట్టిన వాళ్ళైతే అప్లై చేసుకోవచ్చు అనమాట. దాంతోపాటు ఎస్సీ ఎస్టీ క్యాండిడేట్స్ అయితే 2/7/1986 నుంచి అయితే అప్లై చేసుకోవచ్చు. ఇంకా లోవర్ లిమిట్ ఆఫ్ డేట్ ఆఫ్ బర్త్ అంటే 2001/7/2026 క్యాండిడేట్స్ అంటే అప్పటి నుంచి పుట్టిన వాళ్ళు కూడా అప్లై చేసుకోవచ్చు. వాళ్ళైతే అంటే 18 సంవత్సరాల్లో పైబడిన వాళ్ళు. ఇంకా ఇది క్యాండిడేట్స్ ఎలిజిబుల్ ఫర్ ఏజ్ రిలాక్సేషన్ ఆర్ మోర్ దెన్ 1 గ్రౌండ్ హీ లేదా సి మ్యాక్సిమం అమౌంట్ ఆఫ్ రిలాక్సేషన్ ఫర్ విచ్ హీ లేదా సి ఎలిజిబుల్ నాట్ క్యుములేటివ్. అంటే వాళ్ళు ఏజ్ రిలాక్సేషన్ గురించి క్లియర్గా చెప్పాడనమాట. అంటే నోటిఫికేషన్లు మనకు త్వరగా భర్తీ చేయాలని వాళ్ళు ఏజ్ రిలాక్సేషన్ ఇలా ఎక్కువగా ఇచ్చాడు. ఇది ఎస్సీ ఎస్టీ క్యాండిడేట్స్కి వాళ్ళకనమాట, అంటే ఓబీసీ వాళ్ళకి. ఇంకా ఏజ్ రిలాక్సేషన్ ఆఫ్ ఎక్స్ సర్వీస్ మ్యాన్కి క్యాండిడేట్స్ విల్ బి గివెన్. అంటే మనకు ఏజ్ రిలాక్సేషను ఎక్స్ సర్వీస్ మ్యాన్ క్యాండిడేట్స్ కూడా అప్లై చేసుకోవచ్చు అనమాట. ఇది గైస్ నోటిఫికేషను. దాంతోపాటు ఇంకొన్ని ఇంపార్టెంట్ డేట్స్ అయితే ఇచ్చాడు. అంటే మనం ఎప్పుడు అప్లై చేసుకోవాలి, లాస్ట్ డేట్ ఎప్పుడు, అవి కూడా అవి క్లియర్గా తెలుసుకుందాం. ఇందులోనే ఇది ఇంకొకటి అనమాట. అంటే నోటిఫికేషన్ యొక్క డీటెయిల్స్ అయితే వాళ్ళ యొక్క అఫిషియల్ పేజ్లో అయితే క్లియర్గా మెన్షన్ చేశారు. అఫిషియల్ పేజ్ వచ్చేసరికి ఆర్ఆర్బి యొక్క అఫిషియల్ పేజ్. ది క్యాండిడేట్స్ అంటే క్యాండిడేట్స్కు కొన్ని ఇంపార్టెంట్ సూచనలు అయితే ఇచ్చారు. అడ్వాన్స్ నోటీస్ రిగార్డింగ్ టు రిటలైజ్డ్ ఎంప్లాయ్మెంట్ నోటీస్ సిఎన్ఆర్ ది రిక్రూట్మెంట్ ఆఫ్ టెక్నీషియన్స్ ఆఫ్ ఇండియన్ రైల్వే. ది క్యాండిడేట్స్ రిక్వైర్మెంట్ బోర్డ్ ఆర్ఆర్బి హ్యావ్ రీసెంట్లీ రిలీజ్డ్ ది సెంట్రలైజ్డ్ ఎంప్లాయ్మెంట్ నోటిఫికేషన్. అంటే క్లియర్గా వాళ్ళు మెన్షన్ చేశారనమాట ఏ ఇంపార్టెంట్ డేట్స్ అన్నీ వాళ్ళ యొక్క అఫిషియల్ పేజ్లో అయితే అప్లోడ్ చేస్తామని. దాంతోపాటు ఫర్దర్ డీటెయిల్స్ అనమాట. అంటే వీళ్ళ యొక్క సెంట్రల్ గవర్నమెంట్ జాబ్కి సంబంధించిన మిగతా డీటెయిల్స్ అంటే ఏమేమిటి అంటే ఫర్దర్ డీటెయిల్ ఇంక్లూడింగ్ ఎలిజిబిలిటీ క్రెడెంటియల్స్, అలాగే అప్లికేషన్ ప్రొసీడ్యూరు అండ్ ఇంపార్టెంట్ డేట్స్ విల్ బీ డీటెయిల్డ్ ఆర్ అఫిషియల్ నోటిఫికేషన్ వన్స్ ఇట్ బీ రిలీజ్డ్. అంటే అఫిషియల్ వాళ్ళ యొక్క నోటిఫికేషన్ రిలీజ్ చేసిన తర్వాత ఫుల్ క్లియర్గా అయితే వాళ్ళు ఎక్స్ప్లెయిన్ చేస్తారన్నమాట. అంటే నోటిఫికేషన్లో జాబ్స్ అయితే మొత్తం 4,000 పోస్టులు అయితే ఖాళీగా ఉన్నాయి. ఏ క్యాస్ట్ వైజ్గా డివైడ్ చేసి ఉన్నారనమాట. ఇంకా ఆర్ఆర్బి కరెంట్లీ ఇన్ ది ప్రొసీడ్యూర్ ఆఫ్ ఫైనలిస్ట్ అండ్ రిలీజ్ ది అనదర్ సెంట్రలైజ్డ్ ఎంప్లాయ్మెంట్ నోటిఫికేషన్. అంటే ఇది నోటిఫికేషన్తో పాటు ఇంకొక నోటిఫికేషన్ కూడా వాళ్ళు వదులుతా అని చెప్తున్నారు. స్పెషల్లీ ఎయిమ్డ్ ది రిక్రూట్మెంట్ ఆఫ్ టెక్నీషియన్స్ వీఆర్ ప్లానింగ్ టు రిలీజ్ ది నోటిఫికేషన్ సూన్. అంటే ఆ నోటిఫికేషన్ కూడా మనకు త్వరలోనే రిలీజ్ చేస్తారని క్లియర్గా మెన్షన్ చేశాడనమాట. అందుకని మన ఛానల్ని డైలీ ఫాలో అవుతూ ఉండండి అనమాట. అంటే ఫాలో అవుతుండండి, ఎందుకంటే అలాంటి నోటిఫికేషన్లు లేటెస్ట్ గవర్నమెంట్ జాబ్ నోటిఫికేషన్స్ మన ఛానల్లో డైలీ అప్లోడ్ అవుతూనే ఉంటాయి. ఇది గైస్ నోటిఫికేషన్ యొక్క ఫుల్ డీటెయిల్స్. ఇంకా ఫర్దర్గా జాబ్ డీటెయిల్స్ మీకు అప్లోడ్ చేస్తూనే ఉంటాయి డైలీ. అందుకని ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఇక నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. బాయ్ ఫ్రెండ్స్.